หมูจ้า หมูจ้า หมูตายห่าหรือว่าหมูอิหยัง ฮะ สวัสดีค่ะ ซื้อหมูซอยหน่อยพี่น้องเอ้ย ยินบ่ แอวมันบ่ดีแหละ มันไปงานบ่ได้ จักโลนี่นะ ผูก 107 โลก็ได้ โย ของข่อยกับตัวผู้ก็ได้อยู่ 107-108 โลนั่นแล้ว ไม่ บางทีมันสิ 100 ปลายขึ้นมาเด้อ โย กินเมิดเท่าใด กินเมิดเท่าใด อาหารน่ะ ไปท้องเองผ่านอัน 4 เดือนปลายอยู่ หากกินเมิดพอดีเจ็ดสอบ มันกินบ่ได้เก่ง ได้กำไรอยู่ 7-8 พัน ข่อยมัน เออ นุ้ยผู้เดียวได้กำไรเบิดปี ลูกผู้บ่มีลูกมันให้เขามีกำไร ผู้มีลูกสองมันสิตายเลยย่านะ เดือนตัวมันนี่ได้สะสมน้ำล้างในเดือนไหน เดือนหน้า ก็ไม่ใหญ่ โอ้ พอดีเลย พอดีเป็น แล้วเขาสิมาเอาจังโมง หมู กะว่ากำลังเดินทาง มา อันนี้คือหมูครัวที่เรียกว่าบ่ได้ขาย เพราะข้าบอกว่าเอาจักเทื่อ พี่น้องมันกินเกินกำหนดเลยเด้ เออ เฮ้ย มันครัวขาย 4 เดือนครึ่งเฮ้ย คนละหิวอยู่ 4 เดือนครึ่งมันอยากได้เพิ่นเอามาก่อนสองมื้อขนาด เออ ลำกันเลย ลำกัน ถ้าให้กินผัดกินเก่งเลย ซ้ำน่ะมันเบิดแต่เฮิงละว่าอาหารน่ะ ตอนมันผัดไข่น่ะมันบ่กิน มันเลยก็มาอยู่เด้ เขาก็มากินว่า มา มาซื้อกินหมูซอยแน่จ้า โลละ 110 บาท 110 บาท หมูบ่ได้เป็นหยังจ้า ครัวขาย พ่อค้าก็มาจักเทื่อละจ้า มันกินบ่มีอาหารเทื่อมัน ครัวมื้อละโตละโต แยกแม่งละสิ ครัวมื้อละโตละโต เหตุผลบ่มีว่าอาหารมันกิน หมูบ่ได้เป็นหยังเลยจ้า หมูบ่ได้เป็นหยัง เอาสั่งมา สั่งมา เขตบ้านเทิม ผู้ใดอยากได้หมูที่หมูงามๆนี่ 110 บาทเท่านั้น มีจำนวนหลวงหลาย เพราะมันจำนวนจำกัด หมูน้องสาวนี่แหละพี่น้องเอ้ย ซอยแน่ค่ะ ซอยแน่ ผู้ใดใจดีก็ได้ บ่อยากก็ซื้อไปแจกก็ได้ ซื้อไปเฮ็ดโรงทานก็ได้เด้อนี่เด้อ ได้บุญหลาย โลละ 110 บาท อันนี้ก็มีผู้สั่งสองสามเจ้านี่นะ เอาไปให้เขานี่ สิเว้า โอ้ย เอาละ 10 20 โล เด้อ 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 ซอยกันเด้อจ้า ซอยกันเด้อ โอ้ย หนูลงเพจเรื่องใดมาอย่างเนี้ย ไปกับไผไปจัดการให้นี่นะ กินหยัง มันบ่เข้าไป ว่ากันอีก ต่อไปเพิ่นก็สิได้เป็นพ่อเคียงแม่เคียงอีก เออ สิไปลงตลาดเองแล้ว ขายเละเลย เละเลย เอาไปหมด ตลาดแลงมื้อใดบัดบ่มาแล้ว มันขายตลาดแลงมันคือนี่เท่านี้เตรียมเด้อบอกแม่ มันเฮ็ดไปเนาะเด้อ เฮ็ดไปแล้ว ขายแล้วนะ มันนอนอยู่นี่เจ้าบ่ได้สิได้เงินได้ เอา เขาขี่ไกลไปไกลมา 110 บาท ก็ซื้อ บ่จักแค่เขาไปซื้อหมูตลาดนะเว้ย นี่ใครจะเล่ากันบ่รู้ หมูน่ะเขาขายโลละ 300 4 บ่ ไป อันนี้เฮาสิไปส่งอาร์ตี้กับเบาเอื้อพี่น้องเอ้ย แต่ว่าเพิ่นก็มีคนสั่งมาหลายแล้วล่ะ เอาให้ขาย มันมาน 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 แม่ยาย จ้า ซื้อหมูซอยแน่ สวัสดีจ้า ซื้อ หมูจะเป็นหยัง จะขายเบิดแล้ว จะเอาไปลักหมูไปมาขายอีกแล้ว หมูมันกุมเซิงกันแล้วมันตาย ซื้อซอยแน่ ถุงละเท่าใด ถุงละโล จักบาท เมิดหั่นน่ะกันเอง 150 กินเบิ่งซะก่อน ถ้ามันแซ่บจะเอาเงิน เอา ทำก่อน คันกินแล้วบ่ตายเลยจังสิจ่ายเงิน บ่ตายแต่กินจ่าย ตายกันแล้วเลย สิ้นสั้นได้เขาให้นะ จ้า บ่อาจเพิ่นสั่งหมูพี่น้องเอ้ย เลยไปเอามาให้เพิ่นจ้า หมูน้องสาวนี่ล่ะครัว จ้า ที่จริงนะเขาสิมาเอามื้อนี้อยู่หักโล 37 แล้วพัดมันได้เว้าแล้วเด้มื้อวานนี่พัดแล้วก็เลยครัว ครัว เขาพัดสั่งให้เด้ ตัวหนึ่ง 107 โล จ้า อันนี้กันสั่ง เออ เอามาให้เบาเอื้อ มาพอดีเลย ก็สิต้มข้าวเปียก เบาเอื้อเพิ่นก็สั่ง 2 โล เพิ่นหักเอาซี้นขา เป็นอะไรตื่นแล้วนั่นน่ะแม่ใหญ่ ตื่นแล้ว ตื่นแล้วบ่ คือยังสะลึมสะลืออยู่ ต้มบ่ เออ หรือจะสิทอดน้ำมัน ทอดน้ำมันกับสิทอด สิทอดอันเจียวบ่ จ้า หรือว่าจะสิทอดหนังกรอบมันกิน มันก็ต้องได้ต้มแล้วก็จังได้มาทอด ของน้องสาวนี่เพิ่นแฮงกว่าว่าโล 37 โอ้ย จักสิเหลืออีหยังขนาดนั้น เอ้า แต่เมื่อยยังวะ ต้มจังทอดบ่ชื่อจ้านะ เออ อันใด หนังมันนะ แล้วแต่ เอาสูตรเธอโลด บ่เจ็บเล็บเด้ ก็เรียกว่าเจียวน้ำมันโลด แน่ ลืมเอา ต้มน้ำมันมันออกเบิดหรอวะ คันว่า คันว่านอนฝันเอาเลข คันว่าฝันก็บ่ได้เลขกันตื่นเลย จักเช้าตื่นมาอีหยัง ยังว่าแซ่บกว่า ถ้าว่าเลขออกหยังข้อยฮู้จักแล้ว แต่ยังบ่ทันได้ว่าว่าออกหยัง แต่ข้อยฮู้จักแล้ว ตัวมันออกนั่นแหละ บัดตื่นซะ เอ๊ะ แต่เพิ่นเอาเงินมาให้กับเจ้แล้วว่า จื่อไว้เอาเงินนี่ อันนอนน่ะก็ทันทีว่าได้ฝันได้ ฝันครับพี่ว่า เฮาก็นกลงไปเด้อไปว่า ฝันเห็นสาววัน สาวแสง บ่าวเอื้อ ว่าไปตัดไม้จะเฮ็ดหยังอยู่ป่าเหล่า บ่ฮู้ว่าสาววันมีกระต๊อบน้อยอยู่ป่าเหล่าผัว โอ้ ป่าเหล่าน่ะก็อยู่กับห้วยวังถ้ำพี่ อันซาเสียงเพิ่นค้าง ฮือ นึกว่าเพิ่นฝันว่าถืกเชิงซั่นดอก นั่นแหละเจ้าแหละมาเปิดให้ข้อยฟังว่า กันว่าเพิ่นออกก็เฮ็ดอันนี้ อันเข้าสมองบ่ ก็เลยเก็บเอามาฝัน มักเมาเจ้ากินแหละ โอ้ บ่ ข้อยว่าในตู้ ก้มบาดเดียวนึงก็สูด เด่นเนาะ หัวลมออก เพิ่นคือเป็นเมื่อยม้อยขี้คร้าน แต่ว่าพี่น้องเอ้ย คลิปเคิบก็บ่ได้ถ่ายนี่นะ มันสิได้มีแฮงอีหยังว่าก้มปานใดกะผู้สาวนะเอาแก้มมาลัดให้หอมปุ๊บ โธ่ จังแม่ จะได้เอามือปัดออก ผู้สาวใด จักแล้วบ่จื่อ ผู้สาวน่ะหอมแก้มเจ้า ผู้สาวนะน่ะมาลัดให้แต่ข้อยหอม โอ้ย สิแม่นสิได้เมียแล้วบ่กันนั้นเลย บ่แม่นเจ้าคิดอยากได้เมียบ่อ้าย ฮะ บ่แหละ เห็นพ่อใหญ่อัน พ่อใหญ่มาวันอ้วนอุ้ยซุยอยู่ เพิ่นมาแต่เที่ยวแล้ว โอ้ย เพิ่นตุ้ยนอนนั่น หมู่หนาว ซุมเขาอัน เขาเอื้อยใดน่ะหนาว ตู้ผ้าห่มเพิ่นน่ะนอนแก้เสื้ออยู่ในอันตารางเตียงนั่น เออ อันเมื่อเอาหมูมาขายซอยน้องสาวกับเบิดแล้วล่ะพี่น้องเอ้ย กำลังโพสต์ลงเขาสั่ง เขาว่าเบิดแล้ว เพิ่นคั่วหมูตัวหนึ่ง เอามาขาย บ่าวอาจเพิ่นสั่งหมูโลหนึ่งกับหนังโลหนึ่ง แล้วก็บ่าวเอื้อเพิ่นก็สั่ง 2 โลค่ะ เมื่อเอามาขายซอยแล้วพัด เขาก็โพสต์ลง เขากำลังสั่งสี่ห้าหกคน เพิ่นว่าเมิดจ้ะ นางอำมาลาก็ว่ามื้อแลงน่ะเอาหมูมาปิ้งในเด้อ ว่าซั่น เอาหมูในไสน้อ บ่แม่นหมูสัน เพิ่นว่า ฮะ เพิ่นหยุดมั้ง ฝนตก โตเกียวน่ะ ยังบ่ทันได้กู้บ่คือใด ก็ไปเฮ้ย อำมาลาน่ะ เออ เพิ่นว่ามาเล่นอยู่เฮือนไอ้แก้ว ไอ้แก้วลงมาบ่ ลาวลงมาตั้งแต่มื้อวันศุกร์แล้ว ลุกแล้ว แม้แต่ฝันก็ว่ามีผู้สาวแล้วอยากได้เมียแล้วพี่น้อง ตุ้ยๆ นะคะนั่น มีผู้สาวมาลัดให้หอมแก้มดู สงสัยแล้วค่ะนั่น ได้เอามือปัดออก ยังในฝันยังปัดออกอยู่ โอ้ย คันแม่นว่ามึงว่าให้เขาหอมน่ะ มึงได้เมีย บ่แหละ แล้วก็อยากได้ผัว แฮงกะพ่อใหญ่ลาวว่า เพิ่นไม่อยากได้เมียบ่อยู่นะ เพิ่นอยากได้ผู้สาวเพิ่นทางเลยอยู่ ไอ้โง่คนนี้มีได้บ่บ่ พ่อลาวสิแต่งให้อยู่ เออ ลาวอะ ลูกชายลอยสิเอาเมียนี่ ห้วย ลาวทุ่มลาวได้หั่นพ่อใหญ่นะ ลาวว่าอย่าให้เจ้าเอาเมียทางแพงหลายเด้อ ลาวว่า งัวก็บ่ได้หลาย ลาวว่า ลาวอยากขายให้ข้อยอยู่ เจ้าอย่าหายเปิ้นแลแต่งเฮ้อ เพราะว่า เอ้า ขายงัวแต่งเมียให้มันก็งัวบ่หลาย ลาวว่า มื้อดีคืนดีนะพี่น้อง จนพ่อถามว่า เอาใส่เขาอยู่ ว่าบ่อยากได้เมียบ่ เพราะว่า ลาวเว้าให้เขาในเฮือนอยู่ ว่า ว่า หายโง่กูมีพ่อ เพราะมันจะเอาทางเลิศเรา เออ โอ้ย ลงมาบรรณวาพี่ หมูน่ะฝากไว้นำเอื้อยนาวเด้อ ลาวบ่ทันได้จ่ายเงิน ลาวว่าลาวย้านหมูติดเชื้อ ลาวบ่จ่าย ออกไปจอบแต่ข้าวงามบ่ สองเฒ่ากะ จ้า กำลังสิลงมา สิลงมาพี่ จ้า เอาเฮ็ดอีน้อย คันมึงเฮ็ดแซ่บก็เปิดฮ้านโลด เออ ได้ร้อยได้เบิดแซ่บเบิดจานนี่แหละเจ๊ เพิ่นสิเปิดฮ้านขายข้าวเปียกกับตุ้ยๆ พี่น้อง ขายอยู่นี่แล้ว เฮ็ดเปิดอยู่นี่โลด สงสัยเพิ่นเจ็บใจไปกินมื้อนั้น บ่แซ่บ เจ็บใจนี่แหละ โอ้ย ได้ซื้อมาให้ เขาก็ซื้อสูตรมาตั้ง 100,000 อะ ของเธอบ่ได้ซื้อสูตร สูตรนั้น ของเธอบ่ได้ซื้อสูตร ก็อย่าไปว่าเขาเอ้ย ด่าบักแขกนั่น เนาะ เออ มาสุกอยู่หามัน ด่าบักแขกนั่นก็สิด่าแล้ว บ่ต้องไปด่า เอาอย่างน้อยเฮาก็ได้ฮู้เด้เฮ้ย สูตร 100,000 น่ะมันรสชาติเป็นแนวใด เขาอยากให้ยูทูบเบอร์ไปรีวิวร้านเขาไอ้ และถ่ายคลิปอยู่ โอ้ ไปนะถ่ายอยู่ แต่มันตายไปได้ ลูกของหน้าต้มมันแล้วก็มันด่า เอา ไอ้คิวนะ เออ มันด่าว่า เอายังมันก็ด่า เออ แล้วก็เลยถ่ายบ่ได้ มื้อนั้นมันอารมณ์บ่ดี คนร้ายแหละ แบบว่ากระตือรือร้น เออ หมดหมดขาย ข้าวเปียกหมูจ้า ข้าวเปียกหมู เอา กับหมู 3-4 เดือน เฮ้ย ก็ส่ำนี่เลย น้อยๆ ก็ด่าเป็น โอ้ย มันเว้าคือผู้ใหญ่นี่เฮ้ย อย่ามาเสือก มันว่าอย่ามา คนเก่ามาเกิดก็จั่งซั่นแหละ พ่อใหญ่ไพมาเกิด ลุงเพิ่นมาเกิด เขาว่า พ่อใหญ่ไพผู้ตายอยู่ในสามแยกนั่น รถชน แห่งกันซุมเพิ่นน่ะมีแต่ผู้ลายมือตัดได้ เขาอุตส่าห์หลอกยูทูบเบอร์ไปกินผัดบ่รีวิวร้านให้เขา ถ้ามันแซ่บสิรีวิวจะได้ เพราะว่าบ่แซ่บก็ชวนลูกค้าไป เนาะ รีวิวเพราะว่าลูกค้าไป เพราะว่า มื้อนี้ก็เพิ่นเอาหมูเรามาขายซะน้องสาว แล้วก็สิมากินข้าวเปียกร้านเปิดใหม่เด้อจ้า ร้านอาร์ตี้สว่างจ้าเด้อจ้า จ้า โต๊ะข้าวเปียกพี่น้อง เออ ข้าวเปียกจาง คือข้าวเปียกเค็ม คือข้าวเปียกแซ่บบุ มื้อนี้ ถ้ากิน ได้นางมา มาสองสาม นางมา โล ข้าวเปียกหมาจ้า ข้าวเปียกหมา โอเค เดี๋ยวล่ะ ถ่าซิมก็แล้วกันจ้า สินอนถ่าซิมแซ่บๆ จ้าพี่น้อง ตามคลิปหน้าก็แล้วกันค่ะ มื้อนี้ก็หัวลมออกก็เป็นสิเมื่อยๆ มอยๆ อยู่ เมื่อยๆ มอยๆ อยู่ ทางนี้ก็คิดอยากได้เมีย แล้วหัวลมออกผัดคิดอยากได้เมีย นอนอยู่ในเปลก็เจ็บก้นเจ็บข้างกับพันไปจนทั่วโลก ฝันว่าผู้สาวอยากหอมกงหอมแก้ม หัวลมออกผัดว่า นั่นแหละจ้า แล้วมาเปิดให้เขาได้ยิน คันบ่บ่ละแม่นอยาก เออ คันบ่บ่ละแม่นอยาก จะบ่อยาก ไม่ได้ทำโดยเดียวกัน ครึ่งขี้กาก ครึ่งขี้กากอยู่ เขาบ่บ่ละบืดใส่โลด เป็นงั้นน่ะ เขาไปปัดออก ปัดออกกัน เอาเข้ามาอีกติ เขาว่า จะแม่น เฮ็ดคือได้